เร่าร้อนใจ๋ กระวนกระวายอยู่ตลอดวันตลอดคืน เมื่อเป๋นอย่างนั้นเนี่ย พุทธเจ้าต้านบอกให้แสวงหาดับทุกข์ แสวงหาตางดับทุกข์ก็คือนิพพาน นิพพานแปลว่าไม่ทำให้เป๋นคนผาล ก๋านตี้ให้ทานนั้นเป๋นตางนิพพาน ก๋านตี้รักษาศีลนั้นเป๋นตางนิพพาน ก๋านตี้ทำสมาธินั้นเป๋นตางนิพพาน คนตี้ไม่ให้ทานนั้น ไม่ยินดีในก๋านให้ทาน ไม่ยินดีในก๋านรักษาศีล ไม่ยินดีในความสงบนั้นเป๋นคนผาล นิพพานกับคนผาลเดินสวนตางกั๋น ถ้าเราไม่เป๋นคนผาล เราก็ต้องเป๋น ถ้าเราไปนิพพาน เราก็ไม่ต้องเป๋นคนผาล แต่ถ้าเราเป๋นคนผาล เราก็ไม่ต้องไปนิพพาน ผาลอะไร ผาลโกรธ ผาลโกรธตัวเอง โกรธลูก โกรธหลาน โกรธเพื่อนบ้าน ผาลโกรธ ผาลโลภ ผาลหลง ผาลานัง ผาหลงผาหลังอยู่กับบ้านกับเรือน อยู่ในหัวใจ๋เราก็เรียกว่าคนผาล เป๋นจริต มีนิสัยชอบโกรธ ไม่ถอนความโกรธออกจากหัวใจ๋ ชอบมองคนอื่นในแง่ไม่ดี แต่ไม่เคยมองตัวเองเลยว่าตัวเองไม่ดี ชอบติเตียนติฉินนินทาคนอื่นทำดี แต่ไม่เคยติฉินนินทาตัวเองเลยว่าไม่ดี นั่นเป๋นคนผาล ซึ่งไกลจากพระนิพพาน จะไม่มีความสุขเลยในชีวิตนี้ มนุษย์สมบัติก็เกิดขึ้นไม่ได้ เพราะเราใจ๋ไม่สูง ใจ๋ไม่เป๋นมนุษย์ ไม่สามารถที่จะทำนุบำรุงจิตใจ๋ของเราให้สงบได้ พระพุทธเจ้าจึงสอนให้รู้จักว่านิพพานคือการดับใจ๋พวกนี้ ต๋อนนี้จะทำยังไงถึงนิพพาน ก็คือหัดภาวนานี่เอง ภาวนานั่นแหละเป๋นเบื้องต้นเนี่ย หายใจ๋เข้าพุท หายใจ๋ออกโธ แล้วก็รู้ว่าใจ๋เราคิดอะไรบ้าง เวลาหายใจ๋ในใจ๋คิดถึงใคร ใจ๋มันโกรธกี่ครั้ง โลภกี่ครั้ง หลงกี่ครั้ง พระนิพพานก็คือมาเรียนตี้ใจ๋นั่นเอง ถ้าคนรู้จักใจ๋ตัวเองก็เรียกว่ารู้จักดับทุกข์ รู้จักไปนิพพาน ไม่อยากเป๋นคนผาล ไม่เข้าไปนั่งใก้คนผาล ผาลด่า ผาลว่า ผาลตี๋ ผาลบ่น ผาลอย่างนั้นไม่ดับทุกข์ ผาลทำให้ทุกข์ในใจ๋ นิพพานอันนี้พระพุทธเจ้าไม่ได้สอนให้ต๋าย พุทธเจ้าสอนให้คนเป๋น สอนให้รู้จักทำมาหากิ๋นอยู่กับความสงบสุข แต่ถ้าใครเอาใจ๋สงบไม่ได้ คนนั้นจะไม่พบความสุขในชีวิตเลย ฉะนั้นการที่เรามาวัดเนี่ย เราต้องการเรียนรู้ เรียนรู้ธรรมะข้อนี้ จะได้ไว้แก้จิตตัวเอง ขึ้น 9 ค่ำ เดือน 7 เมื่อเราเกิดมาแล้วเราไม่มีมนุษย์สมบัติเนี่ย แล้วเราจะเอาอะไรไป นิสัยของเราก็ไม่รักในบุญ ตรงกับวันศุกร์ ไม่เชื่อในบุญ ไม่เชื่อในบาป ไม่เชื่อในทางประพฤติปฏิบัติธรรม ทั้งๆ ที่ศาสนานี่ก็เป็นของดีคู่โลก 2,500 กว่าปี ผู้ที่ได้มาประพฤติปฏิบัติก็ยกจิตใจตัวเองไปสวรรค์นิพพานกันมากมาย ให้ถูกต้องตามลักษณะ แต่เราทำไง เราจะได้ความดีของเราไว้บ้าง สาธุชนทั้งหลาย โชคลาภแล้วที่เรามาเกิดพบพุทธศาสนา จะมีนิสัยไปอีกหลาย หลายแสน หลายกัป หลายชาติ ที่เรายังมีนิสัยที่จะปฏิบัติ การปฏิบัติเนี่ยจะสืบเนื่องชีวิตเราให้ไปพบความสงบสุขในข้างหน้า ถึงนิพพานเป็นปัจจัย แต่ถ้าเราไม่แสวงหานะ ถ้าเราไม่แสวงหาธรรมะ ไม่แสวงหาการปฏิบัติ ชีวิต นี่ได้เกิดมาเป็นคน เป็นคนที่มีความสมบูรณ์ อย่างพระสงฆ์องค์ข้าเจ้าหั้นน่ะ เปิ้นว่าเป็นเพศที่สมบูรณ์ เวลาบวชน่ะ จนหมดไป หมดไปสังขารนี่ จนเอาใช้อะไรไม่ได้ แล้วมันก็ไม่มีอะไรเป็นของตัวเอง พ่อแม่อนุญาตหรือยัง แม้ที่เราที่พยายามยึดว่าเป็นของตัวเอง มันก็ไม่เป็นของเราสักอย่างเดียว จะเป็นร่างกายก็ดี เป็นบ้านเรือนก็ดี เป็นลูกหลานก็ดี มันก็เอาเป็นที่พึ่งของเราไม่ได้ มันก็กลายเป็นของคนอื่นไปทีละน้อย ทีละน้อย จนไม่เหลือ ลองไปดู เหมือนฟันของเราเนี่ย ใน มาก่อนไปทีหลัง ขวัญของเราใช้ๆ ไปมันหลุดหายไปจนหมดไม่เหลือ ผมเราใช้ๆ มาดำหงอกไปจนไม่เหลือ กำลังเราเคยใช้แข็งแรงปราดเปรียว ใช้ๆ ไปจนหมดกำลัง มากลายเป็นเวทนาแทน เจ็บปวดเมื่อย แต่สามารถต่อสู้ชีวิตได้ อันนี้จึงว่าเรามาเรียนรู้ธรรมะก็เห็นว่าของที่มันเสื่อมไปเนี่ยไม่ใช่ของเราแล้ว แต่ของที่จะเป็นของเราคืออะไร คือสมาธิ คือศีลสมาธิเนี่ยเป็นของคู่ใจเรา เป็นของ อันเนี้ย ความสมบูรณ์ ความบ่สมบูรณ์เนี่ย เฮามาดูตรงนี้ ในเมื่อเฮามีความอะหยังครบทุกสิ่งทุกอย่าง ครบสมบูรณ์แบบแล้ว เฮาเกิดมาเพื่อสร้างฐานะ สร้างคุณงามความดี บ่ได้เกิดมาเพื่อสร้างความเดือดร้อนหื้อใผ มนุษย์เฮาดำเนินชีวิตแบบธรรมชาติ ตั้งแต่ไหนแต่ไรมาละ เฮาเอาธรรมชาติเป๋นแม่บท เป๋นแม่แบบ เป๋นแม่พิมพ์ กิ๋น ยืน ยืน นั่ง นอน สมัยก่อน เฮาก็ต้องอาศัยกฎเกณฑ์ของธรรมชาติ ตี้เปิ้นวางเอาไว้ หน้าฝน เฮาก็ต้องมีอะหยังมาป้องกั๋น หน้าหนาวก็หาตางป้องกั๋น หน้าแล้งก็หาตางป้องกั๋น หน้าฮ้อนก็หาตางป้องกั๋น อันนี้คือเป๋นแบบอย่างของหมู่มวลมนุษย์ตังหลาย แต่ทั้งนี้และทั้งนั้น มนุษย์จะเจริญก้าวหน้า จะมีความสมบูรณ์แบบได้ มนุษย์ต้องได้รับการฝึกอบรม ขัดเกลาจิตใจ๋ หื้อมีความเป๋นสังคม หรือหื้อความเป๋นถาวร ถ้าใผบ่ทำตั๋วหื้อเหมือนกับคนอื่น หรือผิดแผกแผกแนว กิ๋นเหล้า ลักขโมย ลักเล็กขโมยน้อย ไปจี้ปล้นเปิ้น ฆ่าเปิ้น ไปลักเล่นจู๊ ไปจุเปิ้น ไปจุไปหล่าย ไปกิ๋นเครื่องมึนเมา อันนี้เขาเรียกว่าเป๋นมนุษย์ตี้ เป๋นเศษมนุษย์ตี้บ่เข้ากับใผ แล้วมนุษย์คนเฮาจะต้องฟัง และนำไปปฏิบัติ เพราะฉะนั้นนักปราชญ์ราชบัณฑิต คนโบร่ำโบราณ เปิ้นสร้างวัดสร้างวา สร้างมาไว้เพื่อหยัง สร้างมาไว้เพื่อหื้อประชาชนเฮาเนี่ย เข้าไปกราบไปไหว้แล้วนำไป เอาไปใจ๊ เอาไปปฏิบัติ แป๋งเจดีย์ แป๋งวิหาร แป๋งอุโบสถ อะหยังใหญ่ๆ โตๆ เนี่ยนะ มาจากน้ำมือของมนุษย์เฮาแต่ก่อน บรรพบุรุษเปิ้นได้สร้างเอาไว้ แต่ทั้งนี้และทั้งนั้น สร้างไว้เพื่อหื้อคนเข้าวัดเข้าวา อำนวยความสะดวก การเข้าวัดเข้าวาฟังเตสน์ฟังธรรมนี่แหละ 7 วันพระพุทธเจ้าเปิ้นทรงอนุญาตหื้อจาวบ้านมานั่งฟังเตสน์ฟังธรรม แล้วนำมา แล้วเอามาปฏิบัติกั๋น แล้วแหมอย่างนึ่ง มันเป๋นหลักต๋ามหลักของวิทยาศาสตร์ ตี้สอดคล้องกั๋นกับบทบัญญัติตี้พระพุทธเจ้ามีไว้ว่าทุกๆ 7 วันน่ะ ก็คือเป๋นวันธรรมสวนะ วันเฮา เฮาวันศีล ถ้าเป๋นอุบาสกอุบาสิกาเนี่ย จะถือศีลแปด ถ้าหลังเตี้ยงไปแล้วเนี่ย จะบ่กิ๋นอาหารขบเคี้ยว ของขบเคี้ยวบ่หื้อกิ๋น จ๋นวันรุ่งขึ้น ญาติโยมลองนับดูลอ หลังจากกิ๋นข้าวน้ำข้าวตอนเสร็จ 11 โมง อันนี้คือเป๋นจาวบ้านนะ ตั้งแต่ 11 โมงไปจ๋นเถิงเตี้ยงคืน ก็เป๋นระยะเวลา 12 ชั่วโมง จากเตี้ยงคืนไปเถิงหลังจาก 12 เป๋น 24 ชั่วโมง 24 ชั่วโมงเนี่ย มัน 12 ชั่วโมง มันจะ 24 ชั่วโมง เป๋นก๋านงดอาหาร หรือตางหลักวิทยาศาสตร์แพทย์แผนปัจจุบันว่าชำระลำไส้ ล้างสารพิษ ต๋ามหลักของหลักวิทยาศาสตร์เปิ้นบอกว่า ร่างก๋ายคนเฮาเนี่ย ถ้าเฮากิ๋นนักล้ำไปเนี่ย ของตี้เฮากิ๋นเข้าไปมันเอาไปใจ๊บ่ได้ มันจะเอาไปใจ๊บ่หมด พอใจ๊บ่หมดมันจะก๋ายเป๋นอนุมูลอิสระ อนุมูลอิสระคือหมายความว่ามันไปเป๋นปฏิกูล สิ่งปฏิกูล ไปค้างลำไส้ก๋ายเป๋นไขมัน แล้วทีนี้หลังจากกิ๋นข้าวตอนเสร็จมาเถิงแมลงเนี่ย ร่างก๋ายได้นำเอาอาหารต๋อนเจ๊านะ ต๋อนก๋างวันนะ ต๋อนเจ๊าต๋อนก๋างวันนำมาใจ๊ละ พอนำมาใจ๊ปุ๊บมันก็หมดละ บ่มีหยังตกค้าง เพราะเฮาบ่ได้กิ๋นต๋อนเย็นนะ มันจะตก บ่มีหยังตกค้างในลำไส้ละ แล้วร่างก๋ายเนี่ยนะ จะดึงเอาพลังงานตี้เฮาสะสมเอาไว้ เอามาใจ๊ เหมือนเสบียงอาหารนะ เหมือนเสบียงอาหารตี้อยู่ในโกดังน่ะ เอามาใจ๊ เวลาเฮาเคลื่อนไหวไปมาไปนั่นไปนี่ ก็บ่เกิดอันตราย อันนั้นบ่แปลกเลยว่าคนสมัยก่อนจะได้เถิงมีอายุมั่นขวัญยืน บางคน 80 90 บางคนก็ 100 ปี๋ 100 ป๋ายนะ ยิ่งผลก๋านวิจัยค้นพบว่ายิ่งอด ยิ่งอายุยืน ยิ่งอดนะญาติโยม มีทฤษฎีใหม่ขึ้นมาแถมทฤษฎีนึ่ง อาตมาได้ดูในเฟซ แล้วก็ในอ่านหนังสือด้วย อ่านในกูเกิล มีโยมคนนึ่งเปิ้นอ้วน ร่างก๋ายอายุ น้ำหนักก็คงประมาณสักเป๋น 100 กิโลอะ แต่สุดท้ายน้ำหนักเปิ้นเหลืออยู่ประมาณ 68 ระหว่าง 68 เถิง 70 อะ สูงเต้ากับ อายุเต้ากับความสูง โอ้ แทบบ่น่าเจื้อ ว่าเปิ้นลดน้ำหนักได้จ๋นบ่ซูบนะ ปัจจุบันนี้เฮาซูบผอม เพราะเฮาลดน้ำหนักด้วยก๋านอดอาหารและกิ๋นยา กิ๋นยาแล้วก็ซูบผอม แต่โยมคนนี้เปิ้นบ่ผอม เปิ้นบอกว่าเปิ้นงดอาหาร 3 วันนะญาติโยม 3 วันนะ กิ๋นแต่น้ำ หิวขึ้นมาก็ดื่มแต่น้ำ หิวขึ้นมาก็ดื่ม ในลำไส้บ่มีหยังเหลือเลย ลำไส้บ่มีสักอย่าง ก็ต้องขอประทานโต้ษ เวลาขับถ่ายออกมาก็ก๋ายเป๋นของเหลว แต่ก็ยังปอมีอยู่ แกบอก ก็ยังปอมีอยู่ ของเหลวแบบนี้ แล้วร่างก๋ายล่ะ จะเอาพลังงานตี้ไหนมาใจ๊ เปิ้นบอกว่าพลังงานตี้เฮากิ๋นไปตึงวันเนี่ยมันสะสมในร่างก๋าย สะสมเป๋นไขมัน เป๋น LED เป๋น AH เนี่ยต่างๆ นานา มันจะออกมาเลย ร่างก๋ายดึงมาใจ๊หมดเลย มีตั๋วใดก็ดึงมาใจ๊ ดึงมา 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 ดึงมาใจ๊ ครบ 3 วันปุ๊บอะ ก็ค่อยเริ่มกิ๋นอาหาร เปิ้นบอกว่าเปิ้นปฏิบัติเดือนละครั้ง ต๋อนหลังมา ได้ข่าวว่ามันมีประโยชน์ เกิดประโยชน์ขึ้นมา เปิ้นก็เลยเดือนละสองครั้ง จากเดือนละครั้งเป๋นเดือนละสองครั้ง งดแป้ง งดน้ำต๋าล ทุกอย่างภายใน 3 วัน บางวันแกก็บอกว่าก็ 4 วันก็มี บ่กิ๋นของเคี้ยว บ่กิ๋นอะหยังเลยนะญาติโยม เนี่ย พระพุทธเจ้าพระองค์ทรงบัญญัติหื้อศรัทธาจาวบ้านเนี่ยมาปฏิบัติธรรมกั๋น แล้วหื้อถือศีลแปด ศีลแปดมันจะมีข้อวิกาลโภชนา บ่หื้อกิ๋นอาหารในยามวิกาล ศีลแปด ศีล 10 ของสามเณรเนี่ย จะสอดคล้องกั๋นกับทฤษฎีของแพทย์ในยุคปัจจุบัน คือเป๋นแพทย์ทางเลือกนะ แพทย์ตี้เปิ้นนำจาวบ้านมาเข้าคอร์ส มาอบรม เกี่ยวกับก๋านฟื้นฟูร่างก๋าย ำหื้อคนตี้เป๋นไขมันฟอกตับ ไขมันอุดตันในเส้นเลือด ไขมันสูง ไตรกลีเซอไรด์สูง ลดลงอย่างตี้เป๋นตี้น่าพอใจ๋กับคนไข้เป๋นอย่างมากนะ ญาติโยม อันเนี้ยคือหลักธรรมตี้เฮามองข้ามไปนะ เฮาบ่ใค่สนใจ๋ ก็ชอบไปกิ๋น กิ๋นเผาะกิ๋นแพะ กิ๋นนั่นกิ๋นนี่ อาหารว่างก็เบรก แต่อันทั้งนี้ทั้งนั้นนี่เฮาบ่ได้ห้ามทุกวัยนะ ถ้าเป๋นละอ่อนในวัยตี้ก่ำลังกิ๋นก่ำลังเล่นเนี่ย อันนี้บ่ว่ากั๋น ละอ่อน นักเรียนละอ่อนตี้เฮียนอนุบาล ก๋างวันเปิ้นจะมี เปิ้นฮ้องว่าเบรก เบรกก๋างวันหื้อละอ่อน บ่ได้นะ ละอ่อนบ่ได้กิ๋นบ่ได้ละ เพราะวัยเจริญพันธุ์ ละอ่อนจะต้องเบรกหยุดกิ๋นอาหาร กิ๋นลำกู้อย่างละอ่อนน้อย อันนี้บ่ได้ว่า บ่ได้ว่าหื้อใผ แต่คนตี้มีอายุเลยเลข 4 เลข 5 ไปเนี่ย เอาแล้วเน่อ โยมพบาลเขียนจดหมายมาเตือนละ จดหมายฉบับแรกเอาไปวางไว้หัวบันได ฉบับตี้สองเอาวางไว้หน้าต่าง ฉบับตี้สามเอาวางไว้บนเพดาน ฉบับตี้สี่เอาวางไว้บนหลังคา ฉบับตี้ห้าเอาวางไว้บนเสาเฮือน แล้วก็ฉบับสุดท้ายเอาวางไว้บนเตียง หกฉบับ แต่ละฉบับนี่ โห ญาติโยม บ่เหมือนกั๋นนะ บางทีอาจจะอะหยังจะมาก่อนกั๋นหมด เอาวางไว้ประตู๋คันไดเนี่ยก็หมายความว่า ประตู๋ตางเข้าในบ้าน ประตู๋บ้าน เปิ้นบอกก็เหมือนกับฟันของเฮาเนี่ย มันจะเริ่มละ มันจะเริ่มสึกหรอละ มันคอนละ มันเจ็บ มันปวดละ จ๋ำเป๋นต้องเอาคืนกับธรรมชาติเปิ้นไป ถ้าใผดูแลเขี้ยวฟันอย่างหื้อดี ปฏิบัติต๋ามทันตแพทย์ตี้เปิ้นสอน ก็ฟันนั้นก็อยู่ได้เมิน ก็อยู่ได้เมิน จดหมายก็ยังบ่มาเถิงเตื้อนะ แต่อย่างว่านะ บ่าเดี่ยวเนี่ยเขี้ยวเว้ากั๋นนัก ฟันจะเริ่มสึกหรอกั๋นละ จดหมายฉบับแรกเลย บ่แน่เหมือนกั๋นนะ อาจจะมาทีหลังก็ได้ ฉบับตี้สอง ฉบับตี้สองเอาห้อยตี้หน้าต่าง ก็คือว่าหน้าต่างเป๋นตี้เสียงจะเข้ามา ได้ยินเสียงนั่นเสียงนี่เปิ้นปลอดไปตางหน้าต่าง ก็เหมือนกับหูเฮานะญาติโยม แก่ตั๋วมาก็หูอื้อแล้วเนี่ย โอ้โธ่ แล้วเปิ้นถามอย่างก็ตอบอย่าง ถามอย่างก็ตอบอย่าง บ่อู้บ่จ๋า อันเนี้ย โยมพบาลเปิ้นเขียนจดหมายมาเตือนละ ว่าจะได้เอาของคืนแล้วเน่อ หูก็เริ่มตึงละ เริ่มตึงขึ้นมาละ ญาติโยมมีจาอี้พ่องก่อ ถ้ามีจาอี้ก็ระมัดระวัง เตรียมฮับจดหมายฉบับนี้ไว้หื้อดี แต่ถ้าใผหมั่นเอาใจ๋ใส่ต่อสุขภาพหู สุขภาพหู บ่าเปิดเพลงเสียงดัง แล้วก็ใจ๊อะหยังก็บลูทูธก็อะหยังตี้หูฟังเนี่ยนะ เปิดเสียงดังสนั่นหวั่นไหว แก้วหูก็เริ่มอักเสบละ มันก็เริ่มไปกำน้อยกำน้อยละ เปิ้นฮ้องว่าเสื่อมก่อนวัยละ แตนตี้ว่าปุ้น 80 90 จะเสื่อม อันนี้ต้อง 50 ปลายเริ่มเสื่อมละ บ่เคยได้ยินละ นี่จดหมายฉบับตี้สองนะญาติโยม เตรียมไว้ฮับไว้หื้อดีกั๋นแล้วกั๋น ทุกคนต้องได้ฮับละ ฉบับแรกก็ต้องได้ฮับละ อาตมาก็ได้ฮับมาหลายครั้งละ มันเจ็บแต๊ๆ บ่ไหวแต๊ๆ มันผุก็คือหมอมันถอนออก ถ้ามันเป๋นฮูก็หมอเปิ้นก็อุด ทั้งอุดฮักษารากฟันเอาบ่อยู่แถม ผลสุดท้ายก็ต้องคืนธรรมชาติ ถอนไปหลายซี่ละ หูก็เหมือนกั๋น ก็จะเริ่มเหมือนกั๋นเน่อ มันเลยเนี่ย มันก็ได้ยินละ จะเริ่มเบลอๆ ละ บ่ค่อยได้ยินอย่างชัดเจนละ อันนี้เป๋นจดหมายฉบับตี้สอง ฉบับตี้สามห้อยอยู่บนเพดาน นั่นก็คือแสงสว่าง เอ้า อันนี้บางคนก็ได้ฮับตั้งแต่น้อยแล้วเด้อ และจะขออู้หื้อฟังว่ายุคนี้สมัยนี้ สายต๋าคนก็เริ่มเสื่อมนักแล้ว สาเหตุก็มาจากก๋านได้ผ่อกระจอโทรศัพท์ นั่งอยู่หน้าจอทีวี อยู่หน้าจอทีวี อยู่หน้าจอคอมพิวเตอร์ อยู่หน้ามือถือ บ่สนอกสนใจ๋หยังอะ ใผจะเยียะหยังก็บ่สนใจ๋ ผ่อวันค่ำวันค่ำ สายต๋าเฮาเนี่ยนะ มันก็เริ่ม เปิ้นฮ้องว่ามันจะมีวุ้นใสๆ พอมีวุ้นขึ้นมาปุ๊บก็จะเริ่ม สายต๋าก็จะเริ่มเสื่อมละ เสื่อมก่อนวัยด้วยนะ ลองไปดูแผนกจักษุแพทย์เนี่ย จั๊นตี้ 7 เนี่ย โป๊ด คนไปเอาคิว จองคิว ไปตั้งแต่ตี๋ 4 ตี๋ 5 ญาติโยม ตั้งแต่อาคารยังบ่เปิดเตื้อนะ ปากั๋นไปจอง เปื้อจะได้หื้อมันเวยๆ หันก่อว่า เนี่ย สาเหตุ ถ้าเฮาตัดไฟแต่ต้นลม ดูแลสุขภาพ หมั่นตรวจดู หมั่นตรวจ หมั่นฮักษาสายต๋า แล้วก็หมั่นศึกษาว่า เออ สายต๋าเฮาจะทะนุถนอมได้อย่างไร และอะหยังตี้ดื่มเข้าไปแล้วบำรุงสายต๋า นี่ อันนี้สำคัญนะ เฮาต้องมีบำรุงมันด้วยโล บ่ได้บำเรอ มีก๋านบำรุงด้วย บำรุงสายต๋า ถนอมสายต๋าด้วยนะ ญาติโยม เพราะนั้นพุทธศาสนา พุทธเจ้าเปิ้นจึงบอกว่า เปิ้นตรัสไว้ว่า บ่ควรประมาทในชีวิต ภิกษุทั้งหลาย จงตั้งตนอยู่ในความไม่ประมาท ถ้าประมาทบ่ได้นี่เอาละ เริ่มละ มีอาก๋านละ อันนี้นี่สำคัญนะญาติโยม สมุนไพรชนิดนึ่ง ตี้บำรุงสายต๋า ตี้ใจ๊มาได้ผลนี่ก็คือดอกอัญชัน ดอกอัญชันเนี่ย ดอกอัญชันนี่เอามาต้ม ต้มแล้วก็เอาผสมกับไอ้ใบเตยเนี่ย เปิ้นเอามาต้ม สัก 10 ใบ 20 ใบก็ได้ ต้มใส่น้ำสักแก้วใหญ่ๆ ป่อยหื้อมันอุ่น แล้วก็บีบน้ำมะนาวใส่ ก็มีใบเตยก็ใส่ตวยนะ ส่งกลิ่นหอม ทิ้งไว้อุ่นๆ แล้วก็ดื่ม แต่จะไปดื่มบ่อยนะ ยังบ่ฮู้ว่าไอ้สีดำๆ สีเข้มๆ ของใบดอกอัญชันเนี่ย มันจะมีอันตรายต่อไต ต่อไตของมันกอง แล้วก็ดื่ม ดื่มวันเกิดดีกว่านะ ทุกๆ 7 วันนะ เกิดวันศุกร์ก็หื้อดื่มทุกๆ วันศุกร์ เกิดวันเสาร์ก็ดื่มทุกๆ วันเสาร์ ต้มดื่ม อันนี้บำรุงสายต๋านะญาติโยม อาตมาเมื่อก่อนนี่ใส่แว่นต๋าหนาปึ๊กเลย พอใส่ พอดื่มนี่เข้าไปปุ๊บ โอ้ บ่ได้ใส่แว่นต๋าแล้วบัดนี้ มันหันอะหยังชัดเจนนี่แหละ แต่บ่ได้ดื่มบ่อยนะ จะไปดื่มบ่อยเน่อ 7 วันหื้อดื่มหื้อเตื้อนึ่ง เฮายังมั่นใจ๋ว่า ยังบ่มีผล ยังบ่มีงานวิจัยหยังออกมาเตื้อว่ามันจะมีอันตรายก่อ สายต๋านะญาติโยม จดหมายฉบับนี้เอาห้อยไว้อยู่บนเพดานส่องแสงมา อันนี้คนโบราณเปิ้นเปรียบเปรย อันนี้ฉบับตี้สามละ ฉบับตี้นึ่งวางไว้ปากประตู๋บ้าน ฉบับตี้สองเอาวางไว้บานหน้าต่าง ฉบับตี้สามเอาวางห้อยไว้บนเพดาน ฉบับตี้สี่เอาห้อยบนหลังคา ก็เหมือนกับว่าเส้นผมเฮาเนี่ยเริ่มจะขาว ขาวแล้วเนี่ย เริ่มเป๋นเงา เงาวับ มีสีขาวๆ มาเยี่ยมมาเยียนละ แก่ตั๋วมาแล้วก็นักน้องนักติดหู เกยได้ยินก๋ายเป๋นหูอื้ออะ ละอ่อนเขาถามก็ดักจื้อกื้อ ยกแขนยกมือกั๋นจาน ยิ้มไปจานอะ เปิ้นถาม แม่อุ๊ยไปไหน เออ กิ๋นข้าวกับจิ๊น บ่น้อยบ่หื้อตะวานะ เปิ้นถามวันนี้ไปวัดหา เออ อิหม่ามไปสีข้าวนะ นี่ หูอื้อ ต๋าลาย คอหายอย่างเหมือนกั๋น แก่นต๋านี่สำคัญตี้สุดเลยญาติโยม คนโบราณเปิ้นฮ้องว่าฮักเหมือนแก้วแก่นต๋า ฮักเหมือนแก้วแก่นต๋าแต๊ๆ นะ ฮักเหมือนแก้วแก่นต๋า เพราะฉะนั้นต๋าเฮาต้องหมั่นทะนุถนอม หมั่นทะนุถนอม จะไปหักโหมนักฮาเจ้น โดยเฉพาะคอมพิวเตอร์ โดยเฉพาะมือถือ เวลานอนเมื่อค่ำเมื่อคืนเนี่ย ถ้าแสงไฟในห้องมีห้ามเปิดเด็ดขาดเลย เพราะแสงนี้มันจะไปทำลายม่านต๋านะ 9 จะผ่อ 10 จะผ่อ คือเปิดไฟอะ นั่น ห้ามเปิดไฟใน ห้ามเปิดคอมพิวเตอร์ ดูคอมพิวเตอร์ในมือถือนะ มือถือ ในขณะนอนหลับ ในขณะตี้ไฟดับ ปิดไฟ ถ้าบ่อั้นแล้วเรียบร้อย โรงเรียนจีน ต๋านี่เสื่อมเลย พวกเฮาว่าเสื่อมก่อนวัยนะ เสื่อมก่อนวัย อันนี้ฉบับตี้สามละ อันนี้ฉบับตี้สี่ละ ฉบับตี้สี่ ฉบับตี้นึ่ง ประตู๋บ้าน ฉบับตี้สอง บานหน้าต่าง ฉบับตี้สาม บนเพดาน ฉบับตี้สี่ บนหลังคาเฮือน ก็คือเส้นผมเฮานี่แหละ ผมตี้เกยดำก็เริ่มขาวใส เขี้ยวฟันของนายก็เริ่มบ่มั่นอะนะ เจ็บแข้งเจ็บขาก็มีหั้น กำมาเติงตันแม่นตัด 60 70 ก็อัตคัด ปี๋อาทิเริ่มเข้ามาเยือนแล้ว มาแล้วนะ บ่ต้องกั๋วเลยญาติโยม บ่ต้องไปใค่หัวใส่ใผ หันเปิ้นเจ็บแข้งเจ็บขา หันคนเฒ่าตี้กระดะกระดาใค่หัวเข้าใส่เปิ้นนะ เดี๋ยวกรรมจะตวยสนองสามเต้าตั๋ว สี่เต้าตั๋ว หื้อกึ๊ดพิจารณาเถิงกรรมฐานว่าอีกหน่อยเราก็เป๋นเช่นนี้ แต่อาจจะบ่เป๋นน้อยขนาดนี้ อาจจะเป๋นนักกว่านี้ ป้ำป้ำเป๋อเป๋อเบ้อ บึ้มบึ้มเบ้อเบ้อ นี่เป๋นต้น เพราะมันเถิงเวลาแล้วนะ เส้นผมเนี่ยมันดำ มันก๋ายเป๋นเส้นสีขาว หรือว่าฮ้องว่าผมมันอ๋อย ผมมันหายไปทีละเล็กทีละน้อยเนี่ยญาติโยม นะ อันนี้ฉบับตี้สี่ ฉบับตี้ห้า นี่ เอาวางไว้เสาเฮือน เสาเฮือนนี่ก็หมายถึงว่าเอาวางไว้เหมือนกับแข้งขาเฮาแหละญาติโยม พอแก่ตั๋วมานั่งพับเพียบบ่ได้นะ จะไปยกของหนัก ปุ๊บปั๊บปุ๊บปั๊บบ่ได้เน่อ กระดูกสันหลังบ่หื้อแล้วนะ ถ้ามันฟืดขึ้นมาแล้วกระดูกสันหลังหักก็เรียบร้อยเลย เยียะหยังบ่ได้ละ ต้องได้ผ่าตัดกระดูกทับเส้นบ้างกะ กระดูกสันหลังหัก กระดูกเคลื่อนน่ะ กระดูกแต่ละชิ้นแต่ละอันเนี่ย ถ้ามันเป๋นของแต๊ก็บ่มีปัญหา แต่ถ้าเอากระดูกเทียมมาใส่เนี่ย อ้าว อันตรายละ แข้งขานี่สำคัญขนาดนักเลย เพราะว่าต้องได้เดิน เดินเหินไปเหินมา แต่ถ้าหากว่าเฮาบ่ดูแลรักษาล่ะ มันจะเกิดอะหยังขึ้นน่ะ อันนี้แหละญาติโยม ของสำคัญนะ ของตี้อยู่ใก้ตั๋วนั่นแหละ พระพุทธเจ้าตี้เป๋นสอนเอาไว้ พระพุทธเจ้าบ่ได้สอนหยังไก๋นัก พระเจ้าสอนหื้อนึกเถิงธรรมชาติของชีวิตนัก ธรรมชาติของชีวิตนั่นก็คือขันธ์ห้านั่นแหละ รูป เวทนา สัญญา สังขาร วิญญาณ หื้อมันพิจารณาแล้วมันพัฒนาไป พิจารณาเถิงความบ่เตี้ยงแต๊แน่นอน แล้วพัฒนาหื้อมันอยู่ได้เมิน หื้อมันอยู่ได้เมิน บ่ได้อยู่ได้ไปก่อนใผอะนะ บางคนยังหนุ่มยังเนียน โอ้ หน้าต๋ากระจ๊าดดี โอ้ ไปผ่อเตื้อนึ่ง เอา ไปละ ป๋นอันดีเสียดายนะ เกิดมาเปื้อสร้างคุณงามความดี ก็สร้างบ่ได้ นี่ เป๋นตี้เข้าใจ๋กั๋น นี่ฉบับตี้ห้า วางไว้บนเสาเฮือน เสาเฮือนนั่นก็คือแข้งขานี่แหละ แต่เป๋นนะ แม่วีส่วนกำโทษเปิ้นนี่บอกไว้ว่า สังขารธรรมคนเฮามนุษย์ มันมีตี้สุดตึกแล้วก็ตึงต๋าย เออ แม่นแล้วลอ ตั้งแต่เริ่มเก๊าเถิง 90 ป๋าย ตึงญิงตึงจายเหมือนกั๋นจู้ฟู่ เมื่อเกิดเป๋นคนมันก็ต้องสู้ เปิ้นเปรียบหื้อดูแน่ไซร้ คนเฮาเกิดมาก็เหมือนดังดอกไม้เมื่อแรกเริ่มต้นหนที กั๋นเป๋นมาลาก่ำลังจะจี่ ด้วงบ่มาคลีแมงบ่มาใก้ ก็เริ่มเป๋นสาวอายุก็ได้ 14 ปี๋ดีค่อยครบ เปล่งปลั่งขึ้นมาก็หน้าขาวหมดจด รุ่นนี้ก็ต้องหื้อระวัง กั๋นเป๋นดอกไม้ก็ขี้ใบก๋าง จี่ก็จะบาน ความงามก็เริ่มอ้า อายุสังขารปาไป 14 15 ก็เริ่มงำลาน่าฮัก หมู่เปื้อนหมู่ฝูงก็เริ่มมีนักตั๊กจ๋าหยอกเล่นเฮฮา 16 17 ก็เริ่มเซาะหาเพศตรงกั๋นข้ามมา เซาะเอาอู้จ๋าหยอกเล่น กั๋นเป๋นดอกไม้ก่ำลังตึงเต้นส่งกลิ่นหอมนวลเพลิดพริ้ง แมลงภู่เอ๋ยทั้งเผิ้งและมิ้นได้หอมดอกเจ้าตี้บาน ปากั๋นลู่เซาะเจาะกิ๋นน้ำหวาน ดอกเอ๋ยดอกบานงามแต๊เน่อเจ้า กั๋นบานมาเถิง 18 19 ก็เริ่มงามเลาน่าฮัก กั๋นไปเถิงสาว เป๋นสาว เป๋นสาวแต๊ๆ ก็เริ่มใหญ่หน้าก้าบาน 25 26 ก็บ่ว่ากั๋น 27 ก็มัน 28 29 กั๋นขึ้นเลข 3 เนี่ย เอาละ ความงามน้องเนาก็เริ่มซบเซาลงแล้วเน่อ เอาละ ขี้ปุ๋มก็ป๋องๆ ลงพุงละ ขึ้นเลข 3 ความงามน้องเนาก็เริ่มซบเซาลงแล้ว หมู่เปื้อนหมู่ฝูงบ่กล้ากาดแก้วก็เริ่มเป๋นป้าเป๋นลุงอะ หมู่เดียวเสี่ยวฮักตังเปื้อนและฝูงก็เริ่มลงพุง เปื้อนฝูงก็เหลือน้อย ตึงญิงตึงจายได้หันหลานน้อยไกว่อู้อื้อจาน่าฮัก ก็เริ่มละ เริ่มมีครอบครัวละ 40 50 แฮงตี้มีนักก็เริ่มลดน้อยลงไป ผมตี้เกยดำก็เริ่มขาวใส เขี้ยวฟันของนายก็เริ่มบ่มัน มาแล้วจดหมายตี้อาตมาอู้ไปตะกี้ เจ็บแข้งเจ็บขาก็มีหั้น ก๋ำมาเติงตันแม่นตัด 60 70 ก็อาตะคัดเปียตี้เริ่มเข้ามาเยือน อ้าว เจ็บหั้นเจ็บนี่ละ เขี้ยวตี้เกยเขี้ยวเหมือนดังเขี้ยวเฉือน ก็มาละเลือนเหลือสองสามสี่เอาละเน่อ สุขภาพร่างก๋ายกระเปร่ากระปรี้หายไปไหนตังไหนหื้อหมด เนื้อหนังเต็งตึงก็ซ้ำมาหด คอต่อเริ่มก้มลงดิน อ้าวละ 80 มาแล้วก็นักน่องนักดิน เอ้ย หูเกยได้ยินก็ก๋ายเป๋นหูอื้อละอ่อนน้อยเฮ้ย ละอ่อนเขาถามกั๋นดักจื้อกื้อ ยกแขนยกมือกั๋นจานยิ้มไปจานนะ เปิ้นถามวันนี้ไปไหน เออ กิ๋นข้าวกับจิ๊น บ่ายแสงก็บ่ฮู้แต่ว่า เปิ้นถามแม่อุ๊ยไปวัดก็หา เออ อิหม่ามไปสีข้าวนะ 80 ป๋ายๆ ใก้จะเลข 9 มนุษย์คนเฮาเดี๋ยวนี้ ส่วนว่าแม่อุ๊ยส่วนคนเขียนบ่ลบเรื่องนี้ ขอแค่ 120 ก็ปอ เขียนมาก็จ๊าดนัก เฮาย้ายหื้อก่อนบ่ กระดาษบ่ปอ ขอจบข่าวเซาลงเพียงเต้าอี้เต้าอี้ สู่กั๋นฟังก่อนเลยนายเหย เนี่ย มันเป๋นแบบนี้แหละญาติโยม ร่างก๋ายของคนเฮาอะ มันบ่เตี้ยงแต๊ ทุกคนต้องไปสู่ตี้เดียวกั๋นหมด ตี้พุทธเจ้าเปิ้นตรัสว่า นายโคบาลต้อนฝูงโคเข้าไปในคอก ในตี้นอน ฉันใด พญามัจจุราชก็ต้อนมนุษย์ทั้งหลายเข้าสู่ในความตายนะ ไปสู่ เข้าไปสู่ความตายแบบนั้น พญามัจจุราชไล่ต้อน เฮาบ่สามารถจะอ้อนวอน บ่สามารถมีสิทธิสักอย่าง ต่อหื้อเป๋นจักรพรรดิ ครองสมบัติ ครองแผ่นดินมหาสมุทร กี่ตี้กี่ตางก็ต๋าม เฮาก็บ่สามารถตี้จะห้ามปรามได้ เพราะมันเป๋นธรรมชาติ ป๋นธรรมชาติ เฮาบ่สามารถตี้จะห้ามสิ่งเหล่านี้ได้ ในเมื่อห้ามบ่ได้เนี่ยนะ ในเมื่อห้ามบ่ได้เนี่ย เฮาก็ต้องฮู้ละ ว่าชีวิตตี้เฮาเนี่ยมันต้องเป๋นไปสู่ตี้เดียวกั๋นหมดเลย และเวลาตี้ก่ำลังจะไป วันสุดท้ายก่ำลังเดินทางมาเถิงเนี่ย เฮาได้สร้างหยังกับโลกของเฮา ได้สร้างคุณงามความดีก่อ มันจะยิ่งแก่ก็ยิ่งเงอะเอะเอิ้นเงิ่น ขี้จิขี้จำ หันตุ๊เจ้าปะทอบิดบินหน้าเข้าจอก บ่ทำกิ๋น บ่กิ๋น บ่ตาน บ่หยังสักอย่างน่ะ เสียดายตี้เกิดมา อาตมาภาพเป๋นพระอาสาสมัคร เยี่ยมไข้โรงพยาบาล โรงพยาบาลสวนดอก โรงพยาบาลปราสาท โรงพยาบาลสวนปรุง แล้วก็โรงพยาบาลป่าแงะ หรืออำเภอแม่ริมนั่นนะ ไปเยี่ยมคนไข้แต่ละราย ทุกคนจะอู้เป๋นเสียงเดียวกั๋นว่า ถ้าเป๋นคนแก่ก็เสียดาย บ่ได้กิ๋น บ่ได้ตาน ต๋อนยังหนุ่ม โอ้ เสียดาย เสียดายว่าอยากจะย้อนอดีต ถ้าย้อนอดีตได้นี่จะกิ๋นจะตานนะต้านเอ๋ย ทรัพย์สมบัติมีก็บ่มีความหมายหยังนะ ลูกก็มีหน้าตี้ก๋านงาน ผมบ่ได้กิ๋นบ่ได้ตานเลย แล้วก็มีแถมคนนึ่ง กลุ่มนึ่งก็บอกว่า โอ้ ผมสบายใจ๋ จะไปบ่ได้ผมก็ยินยอมละ เพราะผมสร้างทุกสิ่งทุกอย่าง บวชพระ ผมก็บวชมาแล้ว เป๋นเจ้าภาพ สร้างวิหาร ผมก็ไปไห้ไปฮอมมาละ สร้างอุโบสถ สร้างก๋ำแปงวัด ขุดน้ำบ่อ สร้างศาลา ส่งเสริมพระสงฆ์สามเณร หื้อทุนกับเล็กกับอ่อน ผมสบายใจ๋ละ นี่ บางคนดีใจ๋ แต่แถมกลุ่มนึ่ง โอ้โห บ่ใค่ปอใจ๋ละ ก็เสียดายเวลา แล้วญาติโยมล่ะ นี่ อันเนี้ยนะ สมบัติสุดท้าย เอาวางไว้บนเตียงก็คือว่า ร่างก๋ายเฮานี่นะ จะลุกจะนั่งก็โอ้ย โอ้ยละ เปิ้นบอก จะไปลุกโวยนักล้ำไป ลุกโวยก็อันตราย เป๋นอันตรายต่อสุขภาพ อาตมาภาพไปฮู้จักกับโปรเฟสเซอร์คนนึ่งตี้อยู่อินเดีย ต๋อนนั้นไปแอ่วอินเดีย ไปอินเดีย ไปพะเลิด แล้วก็ไปฉีดยาแก้อักเสบ คุณหมอบอกว่าฉีดหื้อ พอเตียวมา โห อันนี้คุณหมอตะกี้นี่ ก็เลยเข้าไปตัก คุณหมอก็เล่าเรื่องราวว่า โอ้ บ้านผมอยู่จากนี่ไปนี่ 3 กิโล 3 กิโลนี่จากวัดพระสิงห์ไปกาดหลวง จากวัดพระสิงห์ไปตี้อันพุทธสถาน 3 กิโล หมอคนนี้เตียววันละ 6 กิโล สุขภาพเปิ้นดี เปิ้นว่าป้ออายุได้ 85 ปี๋ ป้อยังปั่นจักรยานได้อยู่ ป้อทำกับข้าวเองได้หมด เปิ้นก็เลยเฮียนแบบป้อ เปิ้นจะเตียวมาทำงาน ต๋อนเจ๊าเปิ้นก็จะเตียวมา หิ้วปิ่นโตเหีย มาแต่เจ๊าเลย แล้วก็มากิ๋นข้าวงายตี้ทำงาน ทำเองอาหาร แล้วเครื่องแบบก็มีอยู่ในห้องทำงานน่ะ มาเปลี่ยนเครื่องแบบเครื่องหยังเรียบร้อยหมด ก็กิ๋นข้าวกิ๋นน้ำอิ่มหนำสำราญก็เริ่มทำงาน ต๋อนเย็นกลับจากทำงานเปิ้นก็เปลี่ยนเสื้อผ้าธรรมดา เตียวเข้าปิ๊กบ้าน ทำจาอี้มาตลอด ถามรถยนต์มีก็มี รถหรู รถอย่างดี แต่เปิ้นบอกว่าเอาไว้ใจ๊ เอาไปไก๋ๆ ต่ำสูงสุดต่อไป ระยะทางตี้จะออก จะใจ๊รถยนต์เนี่ย ตั้งแต่ 5 กิโลไป 4 กิโลเปิ้นยังเดิน เปิ้นบอก โอ้ เป๋นตี้น่าอัศจรรย์ของคุณหมอคนนี้ แล้วเปิ้นก็ปาไปแอ่วบ้านน่ะ โอ้โห บ้านเปิ้นเนี่ย ถ้าเฮาดูบ่จ้าง ดูแบบเก้อๆ เขินๆ ดูอย่างบ่ใค่ เหมือนบ่มีอะหยังสมบูรณ์แบบ แต่เข้าไปดูใก้ๆ เนี่ยญาติโยม น้ำมันขังเป๋นจุด เป๋นจุด เป๋นจุด ห้องน้ำห้องครัวนี่บ่ใค่แห้งนะ แต่สังเกตดูว่าเปิ้นเอาเกลือเนี่ย เกลือตี้เฮาเอาใส่แก๋งเนี่ย เอาโรยแต่หมู่ข้างบ้าน ในบ้าน เอาเกลือนี่โรย บ่มีแมงแมลงหยังมาตอมเลย ยุงก็บ่มาไข่ เอ๊ะ คุณหมอคนนี้เปิ้นก็เก่งนะ เปิ้นเอาเกลือ มันป้องกั๋นแมลงอย่างต่างๆ ในห้องนอน ห้องอาหาร ห้องหยังเนี่ย เปิ้นจะมีไฟแสงสว่างจุดเลย สว่างมาก ถามว่า ท่านศาสตราจารย์ ท่านจะได้ ท่านด็อกเตอร์ ทำไมแสงไฟในห้องครัว ภันเตยังไม่รู้อะไร ห้องน้ำห้องครัวเนี่ย เป๋นห้องตี้ได้รับอุบัติเหตุมากตี้สุดในคนไข้คุณหมอตี้ไปตรวจมา เผลิดห้องน้ำพ่อง มีดกกก็ใส่มือพ่องนะ เพราะว่าซอยจิ๊นซอยหยัง หรือนะ เปิ้นว่านะ มีงูเข้ามาตวย มีงูเข้ามาในห้องครัวพ่อง เพราะห้องครัวบางทีอาจจะมีของดิบ เป๋นป๋ากะ เป๋นไข่กะ อย่างนี้นะ มันมีกลิ่น มันก็เข้ามา หรือว่ามีหนูเข้ามา งูจะมากิ๋น แต่ถ้าเฮาเปิดไฟสลัวๆ เฮาบ่หันละ จะต้องเปิดไฟหื้อสว่างไสว เฮาถึงจะหัน เนี่ย ญาติโยม ของเล็กๆ น้อยๆ เนี่ย ตี้เฮามองว่า ตี้เฮามองมันบ่ค่อยมีความสำคัญอะหยังเท่าใด แต่ว่ามันมีความสำคัญต่อก๋านดำเนินชีวิตในแต่ละวัน แม้กระทั่งห้องนอน ห้องนอนเปิ้นจะมีกระโถน แต่มันบ่ใจ้กระโถนนะ มันเป๋นเหมือนกับแกลลอนน่ะ แกลลอนเนี่ยเปิ้นจะเอาต้วงวาง เปิ้นบอกว่าเป๋นตี้ปัสสาวะกลางคืน ก่อนนอนเปิ้นจะดื่มน้ำสองแก้วสามแก้วนะ ญาติโยม เปิ้นเล่าหื้อฟัง เพราะฉะนั้นร่างกายเปิ้นบ่มีกรดยูริกเลย คือมันก็บ่ปวด บ่ปวดแข้งปวดขา บ่ปวดหัวเข่า เกิดจากก๋านดื่มน้ำนักๆ เปิ้นว่ากลางคืนมันตื่นขึ้นมา เปิ้นบ่ลงจากเตียงละ นั่งเอาขอบเตียงละ นั่งอยู่บนขอบเตียงแล้วก็ฉี่ลงมา แล้วมีถ้วยตวงแถมถ้วยนึ่งใส เปิ้นก็จะเก็บฉี่ไว้ 7 วัน เปิ้นจะเก็บดูเหตุเดือนเนี่ย เปิ้นก็จะกล้องมาส่องว่ามันจะมีตั๋วแบคทีเรียกา มีอะหยังผ่อก่อ มันเป๋นฟองก่อ มันมีตะกอนก่อ อย่างนี้นะ เปิ้นจะตรวจดูตลอด อาตมาหันแล้วก็เกิดความสงสัยว่า มันไม่ใจ้เกิดความสงสัย มันก็เกิดความเลื่อมใสดีกว่า เลื่อมใสในปฏิปทา เลื่อมใสในกิจวัตรของคุณหมอเป๋นอย่างมาก ญาติโยมลองเอาไปใจ๊ผ่อลอ ก่อนนอนน่ะ คือบ้านเฮามันก็มีนะ ญาติโยม คนตี้เป๋นโรคเปิ้นฮ้องว่าไหลต๋ายอะ นอนหลับแล้วต๋ายอะ ศัพท์ตางแพทย์เปิ้นฮ้องว่า sleep apnea สาเหตุเฮาบ่ได้กิ๋นน้ำก่อนนอนน่ะ อาตมาภาพเองแต่ก่อนนี่ปวดนะ เป๋นคล้ายๆ กับเป๋นโรคเก๊าอะ เปิ้นบอกว่าบ่ทันได้เป๋นโรคเก๊า แต่กรดยูริกท่านสูง สาเหตุท่านดื่มน้ำน้อยนั้นไป ก่อนนอนหื้อดื่มน้ำเน่อ คุณหมอไปสั่ง เออ เปิงดีเต๊อะ เฮาบ่ได้กิ๋นน้ำก่อนนอน เพราะขี้คร้านลุกมาเข้าห้องน้ำ แต่พอไปเจอโปรเฟสเซอร์ โปรด็อกเตอร์นี่ ด็อกเตอร์ในอินเดียนี่ โอ้ เกิดความเลื่อมใสว่า เออ แม่น เฮาจะอี้น่าจะดีกว่า ก่อนนอนก็ดื่มน้ำแก้วสองแก้ว ถ้าใผปฏิบัติต๋ามเนี่ย บ่เป๋นโรคเก๊า บ่นอนขน เสียงดัง เสียงอย่างกับโฮงสี กลัก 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 เพราะว่าในนาร่างกายบ่มีน้ำ มันแห้ง มันเลยเสียงมันเลยดัง อันนี้ฝากไว้นะญาติโยม พุทธศาสนาเปิ้นสอนเอาอย่างใก้ๆ ตั๋วเฮาเนี่ยนะ สอนหื้อเฮาได้เฮียนฮู้กับธรรมชาติ อยู่กับธรรมชาติอย่างเงี้ย ตื่นขึ้นมาเปิ้นดื่มน้ำมะนาวเลยญาติโยม เนี่ย เปิ้นละบ้านเฮาเนี่ย ปลูกเอากะนะ มะนาวซื้อแต่หมู่นี้เนี่ย กาดกำเที่ยงไปเซาะซื้อเอาเต๊อะ ซิลิก้ามานะตี้เปิ้นตอนมานะญาติโยม เปิ้นเอาปุ๋ยหยังบ่ฮู้เข้าใส่นะ สูงประมาณสักฟุตน่ะ ป๊อดโธ่ หน่วย โอ้โห ดมดู ดมดู เออ ซื้อมาแล้วก็ถามเปิ้นว่า เอาปุ๋ยสูตรหยัง เนี่ย ถามเปิ้น เดี๋ยวเปิ้นจะบอกสูตรปุ๋ยหื้อ แล้วเฮาก็มาล้างหื้อดีๆ แล้วก็บีบน้ำมะนาว เอาใส่ในแก้วน้ำอุ่นนะ แล้วก็ดื่มต๋อนเจ๊า ป๊อดโธ่ มันดี สุขภาพร่างก๋าย ป๊อดโธ่ กระปรี้กระเปร่า บ่เจ็บ บ่เป๋น บ่เมื่อย บ่ไข้หยังนะ อันนี้ขอฝากไว้แหมอย่างนึ่ง ต๋อนนี้ เต้าตี้ได้อ่านดูในเฟซ ในเฟซนี่ก็บ่ใจ้คนธรรมดามาอู้นะ ก็ระดับศาสตราจารย์นายแพทย์อย่างเงี้ย เปิ้นมาอู้ ว่าต๋อนนี้โควิดระบาดหนักตี้ภาคอีสาน กรุงเทพฯ ก็มี คนไข้ต๋ายประมาณสัก 100 กว่า เสียชีวิตนะญาติโยม แล้วเจ็บป่วยกำหำนอกนั้นเลย แล้วไข้โควิดครั้งเนี้ยแรงกว่าเก่าแถมนะ แฮงกว่าเก่า อันตรายกว่าเก่า อันตรายกว่าเชื้ออันก่อนนะ อันนี้ก็เป๋นสิ่งตี้น่ากลัว เฮาต้องใจ๊สูตรของกรมอนามัย อนามัยโลกนะ สูตรอนามัย องค์การอนามัย เปิ้นบอกว่า นึ่ง รู้ทันโรค สอง ป้องกันโรค สาม ฟื้นฟูสมรรถภาพ สาม รักษาโรค แล้วก็สี่ ฟื้นฟูสมรรถภาพ ต๋อนนี้หื้อฮู้ตันก่อนว่าโควิดก่ำลังมา ฮู้ตันละ สอง หาตางป้องกั๋น ป้องกั๋นก็กิ๋นสมุนไพรเฮานี่ก่ะ กระชายนี่ญาติโยมขาวๆ เนี่ย ไปซื้อมาต๋ามหมู่กาดเนี่ย ล้าง ก่อนตี้จะเอามาบดมาหยัง เอาแจ้น้ำเกลือก็ได้ หรือเอาแจ้น้ำส้มสายชูไว้สัก 5 นาที ล้างด้วยน้ำสะอาด ซอยๆๆ เอามาปั่น หรือก็เอามาต๋ำ คั้นเอาน้ำมาดื่ม กระชายนี่แก้ป้องกั๋นโรคโควิดได้ดีมาก ถ้าบ่อยากจะกิ๋นแบบนี้ก็ซื้อเป๋นประเภท เป๋นผง ร้านขายยาทั่วไปมี ขอซื้อกระชายบดเป๋นผง สีดำก็มี สีขาวก็มีเนี่ย เอามาดื่ม เอามาซงดื่ม แก้วสองแก้วก็ดื่มเข้าไป จะทำหื้อสุขภาพเฮาเนี่ยแข็งแรง มีภูมิต้านทาน ต้านทานโรคได้ แต่ ณ ปัจจุบันเนี้ย เฮาบ่ป้องกั๋น เฮาบ่ฮู้ตัน เฮาอยู่เพื่อซ่อมแซมสุขภาพ บ่ได้อยู่เพื่อบำรุงสุขภาพ อยู่เพื่อไปซ่อมแซมอะ อันนี้มันเจ็บ หายามากิ๋น มันก็นั่นเจ็บ หามากิ๋น หาตางป้องกั๋นไว้ แล้วสิ่งเหล่าเนี้ยนะ มันจะเข้ามาสู่ตั๋วเก่า ไปผ่อนะญาติโยม โรงพยาบาลแต่ละแห่ง คนไข้ยังกับมดง่ามเนี่ย บางคนบ่สมควรตี้จะต้องเจ็บต้องเป๋น กว่าจะฮู้มาเนี่ย โอ้ ระยะตี้ 3 ละ เป๋นมะเร็ง คือบ่หาตางป้องกั๋น มีอาก๋านเจ็บแน่นหน้าอก ก็ต้องถามแล้ว เออ แน่นหน้าอกนี่มันเกิดจากหยัง เจ็บขี้เปี้ยมเกิดจากหยัง เจ็บลำไส้ เจ็บลำไส้ก็ถ่ายบ่ค่อยเป๋นปกติ ก็แสบลำไส้ แสบก้น ซั่นนี่ก็บ่ต้องได้อายละ มันต้องถามกั๋น หมายความว่าเฮาฮู้ตันมันก่อน พอฮู้ตันเสร็จแล้วเฮาถึงจะหาตางป้องกั๋นเอาไว้ โดยก๋านดื่มน้ำ คำว่าน้ำสมุนไพรเนี่ยนะ ต้องเป๋นน้ำตี้เฮาต้มแล้วปราศจากน้ำต๋าลเลยนะญาติโยม จะไปใส่น้ำต๋าล น้ำต๋าลนี่ต๋ายลูกเดียวเนี่ย น้ำต๋าลนี่อันตรายมาก กรมอนามัยเปิ้นประกาศไว้ น้ำต๋าลก็คือน้ำต๋ายนั่นแหละนะ อย่าไปกิ๋น ถ้ากิ๋นน้ำ ตานเข้าไป ป๊อด เจ็บปันขี้ปันขวด ครีมเทียมหั้นอย่างนึ่งก็จะไปกิ๋น เอาเพียวๆ น่ะ กาแฟก็กาแฟเพียวๆ บ่ต้องปรุงละ น้ำชาก็น้ำชาเพียวๆ บ่ต้องปรุงละ อะหยังแถม แม้กระทั่งโกโก้ก็โกโก้เพียวๆ บ่ต้องใส่น้ำต๋าล ผงโกโก้ เอามาซงกิ๋น บำรุงร่างกาย อันนี้บำรุงก๋ายนครเฮา แล้วเฮาจะมีสุขภาพที่สมบูรณ์ อาตมาภาพได้ออกอากาศ ท่านพระครูสมุห์วิสุวัฒน์ กราบขอบพระคุณท่านเป๋นอย่างมาก ตี้ท่านมีโอกาสได้มาออกรายก๋าน ทีนี้ก็ถ้ามันอัดไปนักลำไปเนี่ย มันบ่สามารถตี้จะโหลดลงไปได้นะ ญาติโยมก็ต้องได้อู้กั๋นมาเถิงชั่วโมงอะนะ ก่อนอู้ได้นะ แล้วเครื่องของอาตมา เครื่องอาตมามันเป๋นมาหยังก็บ่ฮู้นะ เครื่องคอมพิวเตอร์เนี่ย จะซื้อใหม่ก็เสียดาย เพราะมันยังดีอยู่อะนะ มันเวลาเฮาโหลดส่งไปท่านพระครูสมุห์วิสุวัฒน์เนี่ย เสียงมันแป๊บ แล้วก็ไปปอข้อมูลมันบ่เปอบ่ปอตวย ต้องโหลดท่าน ต้องรบกวนท่านพระครูโหลดใหม่ เพราะฉะนั้นวันนี้ก็ขอจากญาติโยมไปก่อนเด้อ วันศุกร์หน้า ก็คือ วันศุกร์หน้านี่ก็คือก็ตรงกับวันศุกร์หน้าเนี่ยนะ เฮาจะได้พบกั๋นใหม่ แต่วันนี้ก็ตรงกับเป๋นวันคล้ายวันพระราชสมภพของพระเจ้าอยู่หัว ตี้เฮาจะได้สวดถวายพระพรให้กับพระองค์ท่าน ก็ขอความงอกงามความสุข ความเจริญ จงมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกท่าน ตี้ฟังรายก๋านทานธรรมทางสงฆ์มาตลอด ก็ขอให้มีความสุขความเจริญก้าวหน้าในหน้าตี้ก๋านงานเน่อ พระครูโกศลห่วงศรัทธาจาวบ้าน ห่วงวัฒนธรรมเก่าเดิมเฮานั้น จะกุดจะสั้นและสูญหายไป วิถีชีวิตล้านนาสดใสนั้นจะกลับกลายวิโยคโศกเศร้า อย่าหื้อเสี้ยงสูญ อุดบายหายเก่า พระครูโกศลสุตวิธานเมตตา ขอเจิญศรัทธาญาติโยมใก้ๆ ฟังรายก๋านทางธรรมทางสงบหื้อได้ คลื่น 104.5 ยามมีเวลา สถานีวิทยุพระพุทธศาสนา หมุนคลื่นเซาะหา รับฟังหื้อได้สารธรรมกำสอนหลากหลายฝากไว้ ถึงว่าโลกจะเปลี่ยนไปต๋ามสมัย ขอหื้อเฮาตังหลายห่วงใยใฝ่เกื้อ ของดีบ้านเฮาแต่เก่าก่อนเอื้อ เด็ดบัวหื้อเหลือนั้นยังเยื่อใย อนุรักษ์ฮักษาตราบอายุขัย คู่ล้านนาไทยและลูกหลานต่างเต้า ห่วงไว้หื้อลูกหื้อหลานนั้นเล่า กิ๋นเมี่ยงจ่างปาก กิ๋นหมากจ่างปู แก๋งป๋าใส่ตูน มีข้าวอุ่นจิจ้ำ ฟังรายก๋านทางธรรม เอาธรรมมาเตื่อมกำ ฮู้ธรรมบ่ตกต่ำในอาชีพก๋านงาน มีธรรมะบ่ตก มีความสุขสันต์ ยึดเอาหลักก๋านกำสอนพระเจ้ามาประคับประคองชีวิตตึงค่ำเจ๊า พรุ่งนี้เป็นวันพระ ขอเชิญลดละอบายมุข ทำจิตใจให้สงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ตามสมควร วัดทุ่งปากเกร็ด อำเภอสันทราย จังหวัดเชียงใหม่ จะขอเล่าย้อนเถิงประวัตินะสมัย บุญคือนามของความดีที่ควรสร้าง บุญคือทางสว่างขับดับเศร้าหมอง บุญคือรางคลังเสบียงเลี้ยงประคอง บุญคือช่องชี้ธรรมนบพบนิพพาน นิธิบุญหนุนนำผู้สรรสร้าง สะอาดสว่างสงบเย็นเป็นสุขสันต์ แบตเตอรี่เครื่องดีอยู่พร้อมสู้งาน เชิญเถิดท่านสั่งสมบุญเป็นทุนรอน ขอเจริญพรศรัทธาญาติโยมนักศีลนักบุญ ผู้ใจบุญกุศลทุกท่าน ทางวัดทุ่งปากเกร็ดได้มีการจัดงานอบรมสมโภชในงานสรงน้ำองค์พระธาตุเจดีย์สิริปากเกร็ด